అందరికీ నమస్తే. వెల్కమ్ టు క్యూ న్యూస్. నేను రాజు. మరి తెలంగాణ రాష్ట్రంలో జూబ్లీహిల్స్ ఉప ఎన్నిక అనేది పెద్ద ఎత్తున చర్చనీయాంశంగా అయితే మారింది. మరి ఎవరైతే మాగంటి ఎమ్మెల్యే మాగంటి గోపీనాథ్ గారు ఉన్నారో మృతి చెందడంతో మరి జూబ్లీహిల్స్లో ఉప ఎన్నిక అయితే అనివార్యమైంది. సో ప్రధాన పార్టీలు ఏవైతే ఉంటాయో ఆల్రెడీ ఎన్నికల నోటిఫికేషన్ కూడా వచ్చిన తరుణంలో ప్రధాన పార్టీలు అయినటువంటి బీజేపీ పార్టీ, కాంగ్రెస్ పార్టీ, బీఆర్ఎస్ పార్టీ సో వాళ్ళ అభ్యర్థులను కూడా పెట్టి ఉన్నారు. సో బీఆర్ఎస్ నుంచి మాగంటి గోపీనాథ్ గారి సత్యమణి సునీతను అయితే పెట్టారు. సో అదేవిధంగా మరి కాంగ్రెస్ పార్టీ నుంచి నవీన్ యాదవ్కి అయితే టికెట్ ఇచ్చారు. సో ఇక వాళ్ళిద్దరు కూడా ప్రచారంలో ఆల్రెడీ ప్రచారంలో అయితే చేస్తూ ఉన్నారు. జూబ్లీహిల్స్ కాన్స్టిట్యున్సీ మొత్తం కూడా తిరుగుతూ వాళ్ళైతే ప్రచారం చేస్తూ ఉన్నారు. సో మరొక వైపు బీజేపీ పార్టీ నుంచి దీపక్ రెడ్డిని అయితే ప్రస్తుతం ఇప్పటికైతే మరి ఇప్పుడే ఖరారు చేసినట్లుగా తెలుస్తుంది. మరి ఇన్ని రోజుల తర్వాత మరి సుదీర్ఘ మరి వాళ్ళ చర్చల తర్వాత మరి బీజేపీ క్యాండిడేట్కి సంబంధించిన దీపక్ రెడ్డి ఎవరైతే ఉంటారో దీపక్ రెడ్డిని అయితే మరి జూబ్లీహిల్స్ ఎమ్మెల్యే అభ్యర్థిగా అయితే ఖరారు చేయడం జరిగింది అధిష్టానం. సో ఈ నేపథ్యంలో కేటీఆర్ కొన్ని కీలక వ్యాఖ్యలు అయితే చేశారు. జూబ్లీహిల్స్లో ఏవైతే ఓట్ల చోరీ జరుగుతుందని పెద్ద ఎత్తున ఓట్ల చోరీ జరుగుతుందని చెప్పేసి పవర్ పాయింట్ ప్రజెంటేస్తూ కూడా మరి చెప్పడం జరిగింది. మరి దానికి సంబంధించి కొన్ని కీలక వ్యాఖ్యలు అయితే చేయడం జరిగింది. మరి దాదాపు 25 ఓట్ల వరకు ఏవైతే దొంగ నోట్లు ఉన్నాయని చెప్పేసి కేటీఆర్ అయితే కొన్ని వ్యాఖ్యలు అయితే చేశారు. సో మరి ఎవరైతే రాహుల్ గాంధీ దేశం మొత్తం కూడా తిరుగుతూ ఓట్ల చోరీ జరిగిందని చెప్పేసి అటు కేంద్ర ప్రభుత్వం పైన అదేవిధంగా ఎన్నికల కమిషన్ పైన పెద్ద ఎత్తున ఆరోపణలు అయితే చేస్తూ ఉన్నారు. మరి ఇక్కడ కాంగ్రెస్ పార్టీ అయితే అధికారంలో ఉంది. మరి అక్కడ మీరైతే ఓట్ల చోరీ జరుగుతుందని దేశవ్యాప్తంగా ప్రచారం చేస్తున్నారు. మరి ఇక్కడ మీరు అధికారంలో ఉన్నటువంటి తెలంగాణలో కాంగ్రెస్ పార్టీ ఓట్లకు చోరీకి అయితే పాల్పడుతుందని చెప్పేసి కేటీఆర్ అయితే కొన్ని కీలక వ్యాఖ్యలు అయితే చేశారు. సో దానికి సంబంధించిన డీటెయిల్స్ అయితే మనం ఒకసారి అయితే చూద్దాం. సో దాదాపు కేటీఆర్ చెప్పిన కొన్ని ముఖ్యమైన పాయింట్లు ఏంటంటే మరి 2023లో జూబ్లీహిల్స్లో 3,75,000 ఓటర్లు అయితే ఉన్నారు. సో ఇప్పుడు ప్రజెంట్ 2025లో 3,98,000కి పెరిగారు. అంటే దాదాపు 23,000 పెరిగారని చెప్పేసి అక్కడ పవర్ పాయింట్ ప్రజెంటేషన్లో చెప్పడం జరిగింది. మరి ఇంత తక్కువ సమయంలో 23,000 ఓట్ల ఎట్లా పెరిగినాయని చెప్పేసి కూడా మరి కేటీఆర్ అయితే ప్రశ్నిస్తూ కూడా ఈసీకి అయితే ఫిర్యాదు చేయడం జరిగింది. సో మరి ఇందులో చాలా అవకతవకలు అయితే జరిగాయి. మరి దొంగ ఓట్లు సృష్టించి కాంగ్రెస్ పార్టీ గెలిచే ప్రయత్నం అయితే చేస్తుందని చెప్పేసి కొన్ని కీలక వ్యాఖ్యలు అయితే చేయడం జరిగింది. దాదాపు 23,000 ఓట్లలో దాదాపు 12,000 దొంగ ఓట్లు సృష్టించారని చెప్పేసి కేటీఆర్ కూడా చెప్పడం జరిగింది. అదేవిధంగా ఈసీకి కూడా ఫిర్యాదు చేయడం జరిగింది. మరి దీనిపైన మరి చర్యలు తీసుకోకుంటే మరి న్యాయపరమైన పోరాటం చేస్తాం, కోర్టుకు వెళ్తామని చెప్పేసి అయితే కేటీఆర్ చెప్పిన నేపథ్యంలో అటు ఈసీ కూడా రిప్లై ఇచ్చింది. సో ఇవన్నీ కూడా ఇప్పుడేం కొత్తగా ఎన్రోల్ అయితే కాలేదు. మరి 2023లో ఎప్పుడైతే ఉన్నాయో మరి అప్పటి నుంచి ఇవి మాత్రమే పెరిగాయని చెప్పేసి కూడా ఈసీ కూడా రిప్లై ఇచ్చింది. మరి అదేవిధంగా మరి ఇంకో కీలక పాయింట్ చూసుకుంటే మరి ఒకే ఇంట్లో దాదాపు 43 ఓట్లు ఉన్నాయని చెప్పేసి కేటీఆర్ అయితే అన్నారు. కాకపోతే అది ఇల్లు కాదని చెప్పేసి కూడా ఈసీ అయితే తెలిపింది. అదొక అపార్ట్మెంట్ అనమాట. సో అపార్ట్మెంట్లో చాలామంది ఉంటారు. కొత్తగా అందులో ఓటు అయితే ఎవరు నమోదు చేసుకోలేరు. ఆల్రెడీ 43 ఏవైతే ఉన్నాయో అవి ఇంతకుముందుకు ఉన్నాయి అని చెప్పేసి కూడా ఈసీ అయితే ఫిర్యాదు చేయడం జరిగింది. సో ఓట్ల చోరీ గురించి పెద్ద ఎత్తున కేటీఆర్ ఎవరైతే ఉంటారో మరి ప్రభుత్వం పైన ఎన్నికల కమిషన్ పైన ఒక పవర్ పాయింట్ ప్రజెంటేషన్ ఇస్తూ కూడా చెప్పడం జరిగింది. దీంతో మరి వాళ్ళు కూడా ఎవరైతే ఎన్నికల కమిషన్ ఉంటారో ధీటుగా సమాధానం అయితే చెప్పడం జరిగింది. సో మొత్తానికైతే మరి జూబ్లీహిల్స్ ఉప ఎన్నిక అనేది తెలంగాణ రాష్ట్ర వ్యాప్తంగా మరి రసవత్తరంగా అయితే నడుస్తుంది. మరి ఎవరు గెలుస్తారు, ఎవరి బలం ఎంత అని చెప్పేసి ప్రధాన పార్టీలైనటువంటి 3 పార్టీలు కూడా ప్రధానంగా ఎదురు చూస్తూ ఉన్నాయి. మరి ఎవరు గెలుస్తారు ఏంటి అని చెప్పేసి. సో ఇప్పుడు మరి బీఆర్ఎస్కి సంబంధించి చూసుకుంటే మాగంటి గోపీనాథ్ అకాల మృతి చెందడం జరిగింది. మరి మృతి చెందడంతో ఉప ఎన్నిక అయితే వచ్చింది. వారి సతీమణి సునీతను అయితే మరి బీఆర్ఎస్ పార్టీ అయితే అభ్యర్థిగా అయితే ఖరారు చేశారు. సో మరి అక్కడ బీఆర్ఎస్ పార్టీకి అనుకూలమైన అంశం ఏంటంటే మరి ఆల్రెడీ ఎమ్మెల్యేగా ఉన్నారనమాట. తన భర్త ఎవరైతే ఉంటారో గోపీనాథ్ ఎమ్మెల్యేగా ఉన్నారు. సో పలు అభివృద్ధి కార్యక్రమాలు అయితే చేశారు. సో అని చెప్పేసి వాళ్ళకైతే ఇప్పుడు కొద్దిగా సానుభూతిగా వెళ్తున్నారని చెప్పేసి మరి వాళ్ళకైతే ఒక సానుభూతి అంటే ఆల్రెడీ ఎమ్మెల్యేగా చేసి ఉన్నారు కాబట్టి సో వాళ్ళ భార్యను ఎన్నుకుంటే మరి అదే అభివృద్ధి ఇక్కడ వీళ్ళు చేస్తారని చెప్పేసి కూడా ఒక పెద్ద ఎత్తున వాళ్ళైతే ప్రచారం చేసుకుంటూ ఉన్నారు. సో రెండోది కాంగ్రెస్ పార్టీకి సంబంధించి చూసుకుంటే నవీన్ యాదవ్ని అయితే కాంగ్రెస్ అధిష్టానం ఏదైతే ఉంటుందో మరి అభ్యర్థిగా ఖరారు చేశారు. సో ఇక వాళ్ళు ఎలక్షన్స్లో కూడా మరి గతంలో 2014 నుంచి కావచ్చు, 2014 నుంచి ఎంఐఎం నుంచి పోటీ చేశారు. అదేవిధంగా 18లో కూడా పోటీ చేశారు, ఓడిపోయారు. 2వ స్థానంకి అయితే వచ్చారు. సో మరి ఈసారి గెలుస్తారా, మరి 2 సార్లు ఓడిపోయినందుకు మరి సానుభూతిగా ఈసారి గెలిచే అవకాశం ఏమైనా ఉందా అని చెప్పేసి కూడా
పొలిటికల్ ఎనలిస్టులు అయితే పెద్ద ఎత్తున చర్చించుకుంటున్నారు. మరొక వైపు ఇక్కడ టీఆర్ఎస్ డి అంటే బీఆర్ఎస్ పార్టీకి ప్రధానంగా ఒక చిక్కొచ్చి అయితే పడిందని చెప్పొచ్చు. ఏంటంటే అది మరి టీఆర్ఎస్ డి అనే పార్టీ అంటే తెలంగాణ రక్షణ సమితి డెమోక్రటీ అనే పార్టీ కూడా మరి ఈ ఎన్నికల్లో పోటీ చేస్తుందని చెప్పేసి కూడా మనం చర్చించుకోవచ్చు. మరి ఎందుకంటే ఈ రెండు పార్టీలు కూడా సేమ్ అంటే బీఆర్ఎస్ అంటే గతంలో బీఆర్ఎస్ పార్టీ టీఆర్ఎస్ పార్టీగా ఉండేది. సో అప్పుడు కూడా ఆ కలరు సో అన్ని సింబల్స్ ఒకేలాగా ఉండడంతో మరి చాలామంది కన్ఫ్యూజన్ అయ్యే అవకాశాలు కూడా ఎక్కువ ఉంటాయని చెప్పేసి కూడా మరి చాలామంది అయితే అభిప్రాయపడుతున్నారు. మరి టీఆర్ఎస్ డి అనే పార్టీ కూడా మరి బీఆర్ఎస్కు కొద్దిగా ముప్పు అవుతుందని చెప్పేసి కూడా అనుకోవచ్చు. సో అదేవిధంగా బీజేపీ పార్టీని చూసుకుంటే ప్రస్తుతానికైతే బీజేపీ నుంచి అయితే దీపక్ రెడ్డి అనే క్యాండిడేట్ని అభ్యర్థిని అయితే ఖరారు చేయడం జరిగింది. సో నిన్న ఆల్రెడీ నామినేషన్ అయినప్పటికీ చాలా లేటుగా అయితే మరి బీజేపీ పార్టీ ఏదైతే ఉంటుందో మరి అభ్యర్థిని అయితే ఖరారు చేయడం జరిగింది. మొత్తానికైతే 3 ప్రధాన పార్టీలు అయినటువంటి వాళ్ళుగా ఎవరు గెలుస్తారనే ప్రజల్లో ఒక ఉత్కంఠ అయితే నెలకొందిందని చెప్పుకోవచ్చు. సో ఇంకా దీనికి సంబంధించి చూస్తే జూబ్లీహిల్స్ రాజకీయం అనేది మరి తెలంగాణ రాష్ట్ర వ్యాప్తంగా కొద్దిగా చర్చనీయాంశం అయితే అయింది. కేటీఆర్ కూడా మరి కొన్ని కీలక వ్యాఖ్యలు అయితే చేయడం జరిగింది. చాలా వరకు దొంగ ఓట్లు ఉన్నాయి, ప్రభుత్వం అధికారంలో ఉందని చెప్పేసి దొంగ ఓట్లు సృష్టించి మరి వాటితో గెలవాలని ఉంది అని చెప్పేసి కూడా కేటీఆర్ అయితే కొన్ని వ్యాఖ్యలు అయితే చేయడం జరిగింది. సో ఇవన్నీ నేపథ్యంలో జూబ్లీహిల్స్ ఉప ఎన్నిక మరి నవంబర్ 11 తారీఖునైతే పోలింగ్ అయితే జరగనుంది. మరి ఎవరు గెలుస్తారు ఏంటి అని చెప్పేసి కూడా పెద్ద ఎత్తున ఆశాభావం అయితే వ్యక్తం చేస్తున్నారు. మరి కాంగ్రెస్ ఏదైతే ఉంటుందో మరి సిట్టింగ్ స్థానాన్ని నిలబెట్టుకోవాలని బీఆర్ఎస్, అదేవిధంగా మరి కాంగ్రెస్ పార్టీ అయితే అధికారంలో ఉంది. మరి ఇక్కడ అధికారంలో ఉంటే జూబ్లీహిల్స్ నియోజకవర్గానికి మరి అనేక రకాలుగా నిధులు కూడా మరి డబ్బులు కూడా ఇవన్నీ అందుతాయని చెప్పేసి, ఎందుకంటే అధికారంలో ఉన్న పార్టీ కాబట్టి అధికారంలో ఉన్న పార్టీ ఎమ్మెల్యేగా గెలిస్తే నియోజకవర్గానికి కొంత అభివృద్ధి జరుగుతున్న ఉద్దేశంతో కాంగ్రెస్ పార్టీ వాళ్ళైతే ఈ విధంగా ప్రచారం చేసుకుంటున్నారు. మరి ఎమ్మెల్యే మాగంటి గోపీనాథ్ ఎవరైతే ఉంటారో మరి ఆయన చేసిన పలు అభివృద్ధి కార్యక్రమాల గురించి వాళ్ళు కూడా చెప్తూ మరి బీఆర్ఎస్ సంబంధించిన వాళ్ళైతే చెప్తా ఉన్న పరిస్థితి కనిపిస్తుంది. ఇక మరొక వైపు బీజేపీ పార్టీ ఇప్పటికే అభ్యర్థిని అయితే ఖరారు చేశారు. సో వాళ్ళ స్టైల్లో కూడా వాళ్ళైతే మరి ఎట్లాగైనా మరి జూబ్లీహిల్స్లో గెలవాలని అయితే ప్రయత్నిస్తున్నారు. సో ఏదేమైనప్పటికీ ఇంకా జూబ్లీహిల్స్లో ఈ ఏదైతే ఓట్లకు సంబంధించిన ఓట్ చోరీకి సంబంధించిన అంశం ఉందో మొత్తానికైతే ఇది అందరిలో ఒక చర్చనీయాంశంగా మారిందని చెప్పుకోవచ్చు. మరి ఎవరు గెలుస్తారు ఏంటి అనేది చెప్పి మనకి ఇంకా కొంత టైం అయితే ఉంది. సో మొత్తానికైతే ఇదే అనమాట కేటీఆర్కి సంబంధించిన ఓట్ల చోరీ ఏదైతే అంశం ఉందో దానికి సంబంధించిన పూర్తి డీటెయిల్స్ ఇవి. ఇంకా మీ వ్యాపారం అభివృద్ధి కావాలని కోరుకుంటున్నారా? అయితే వెంటనే క్యూనస్ని సంప్రదించండి. స్కూల్స్, కాలేజెస్, బ్యాంక్స్, షాప్స్, ఆఫీస్ ప్రమోషన్స్, ల్యాండ్ ప్రమోషన్స్, పొలిటికల్ ప్రమోషన్స్, రెస్టారెంట్ ప్రమోషన్స్, హాస్పిటల్ ప్రమోషన్స్, పుట్టినరోజు వేడుకలు, శుభకార్యాలు, వ్యాపారాలు ఏవైనా, సందర్భం ఏదైనా ఇప్పుడే క్యూనస్ ద్వారా తెలియజేయండి. మీ వ్యాపారాన్ని అభివృద్ధి చేసుకోండి.